చాలా మంది రోడ్డు పైన ఆకలికి అల్లాడుకొని పస్తులైతే పడుకుంటున్నారు. దాంట్లో వీళ్ళొక్కరు. ఈ రోజు మనం వీళ్ళని సంతోషపెట్టి ఈ రోజు వీళ్ళ ఆకలిని అయితే తీర్చబోతున్నాం. పైగా ఈ రోజు మనకి చాలా స్పెషల్ డే. ఎందుకంటే క్రీతో హెల్పింగ్ హ్యాండ్స్ ఫౌండేషన్ డే ఈ రోజు డిసెంబర్ 21. అందుకే వాళ్ళ కోసమనే ఒక కేక్ మరియు తినడానికి బిర్యానీ ప్యాకెట్స్ కూడా తీసుకున్నాం. అలా ఇంకా కేక్ మరియు ఫుడ్ పట్టుకొని వాళ్ళ దగ్గరికి నడుచుకుంటూ అయితే వెళ్ళాను. వాళ్ళైతే డీప్ స్లీప్ లో అయితే ఉన్నారు. కానీ నాకు తెలుసు వాళ్ళ ఆకలితోటి కూడా ఉన్నారని చెప్పేసి. అందుకే వాళ్ళకి లేపిన తర్వాత ముందుగా తిన్నారా అని చెప్పి అయితే అడిగా. ఆ వ్యక్తి వెంటనే లేచి నేను తెచ్చిన ఫుడ్ని అయితే చూసి చాలా సంతోషించాడు. ఒక్కసారి మీరే చూడండి. ఈ రోజు నా బర్త్డే మీతోటి కలిసి సెలబ్రేట్ చేసుకుందాం అని అయితే చెప్పాను. వెంటనే వాళ్ళ వైఫ్ ని కూడా లేపారు. ఇంకా వాళ్ళ చేతులతోటే మన క్రీతు ఫౌండేషన్ డేని కూడా కేక్ కట్ చేసి అయితే సెలబ్రేట్ చేశాను. ఈ డిసెంబర్ 21 నాకు వాళ్ళకి లైఫ్ లాంగ్ గుర్తుండిపోయే డే. నెక్స్ట్ మంత్ 21 కి మళ్ళీ ఒక మంచి కాస్ట్ తోటి నేను మీ ముందుకైతే రాబోతున్నాను. థ్యాంక్ యూ.